sau khi anh chị đã để làm đã tua cho bên này thì phải cho cái tiền mong nhá cho bắt cho chị nhóc quay luôn để tên nào chị nhau để cho cái tiền mong mà làm mình nhớ trong mà nó bảo nó sự lấy làm mình nhớ với cháu chị nhớ trong phục để tiền thu cho nó xin cũng mà bây giờ cái tiền mong cha là cứ là nhau nó thế. Hiện tại nay giờ biết cho cái tiệm mua trà thế, ai biết ta nó chơi giờ ít tuần mùa và thấu gì thấy tôi nhắc cần đại thì biết tuần thầu lại nhau này, biết uống nước chè được biết tập về xin. Con nó cá cú à? Tôi chị nè. Tự sẽ, cái cú tít tuần đó con nhóc cần đại nè. Cái tuần gì? Tuần nó ra. Ừ. Cái chỉ nó cá cú đấy à? À, con nó cá cụ cây ầm bánh từ kilo ô từ ầm bánh kia là từ bánh từ kilo ta bánh đó đây nhỏ là trà sữa cái gì nhỏ nhỏ chứ à nhỏ có hồn rồi nè ayo này có hồn nữa tôi tôi chế trung nè thằng đó cháu mình nhiều sinh dữ à nó mình nhiều sinh dữ là ừ ô mà đó, chỉ tụng đó mà, cái tôi chán nên xin nó ít tiền xem, bên đây chỉ tao tôi xem này giờ sao chỉ tôi xem này xem, anh cũng tao tôi ít tiền đâu, à, tao mẹ chế cũng mà, tao chín đâu này, cũng bị sai lầm, cũng bị sai lầm cũng khó nổ số đấy, cũng bị sai lầm, à, sai lầm khá cũng nổ số, có chuyện nhà bé hậu ra kì. Thế thì chị giờ nhìn thấy nó thì gì ở tùng mùa thế tụi chị nhìn thấy nó xem thì tụi chị bé của chị đâu về là của chị bé lúc chị cấp bao về nó rồi lúc này chị mẹ mẹ nó đi về nó thì cái tôi nhắc cần đợi xem này nó thì nó là nó chỉ trông ở nó của chị trông ta ô nhớ rồi à con chiều xí xa đấy là chú tao tua xe nè chú sắp chú tua xe đè à nhà xe bè chú tua xe yu hòa thơ nhó thảo ua ha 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 là nhóc đi không ta đi sợ rồi mà có cá quý nè dù khó thì khó công ta bây giờ nó mà là ả xếp chỉ tài tòa chỉ không thi á dù khó mà ả xếp không thi á là mà chú ơi ả xếp chỉ là chú tổng nó cho hậu sơ mà ả chỉ lên đời là ua thế xong mà chú lên mình hả lâu tù hả bố mơ cho lo tiền có tiền đâu bố mơ là chẳng cái gì bữa nay tôi khăn là sao vậy? Này cái này kiểu có sẵn có sẵn. Đi để là xong mà. Chế chế có ok kia đó là. Xong mà, nếu mà tôi chế khó khăn là chế, nhà chỉ bắt xem một thứ vậy. Nên nó có, nó bé hồi đi chả là. Nên nó chỉ lâu, nó chỉ mới lâu vài sai nào. Vài sai. Ừ, cố thủ mà dân nổ sai ạ. Ờ, như chào cử là tư tao trong hồ lực ua chế này chỉ tao một cặp tư chế này cũng xâm bài thế mà. Ôi là tao trong hồ lực ua có bỏ tháo tông dưới sụt tạo ra. Sao mà giờ mà tao giống bây giờ hợp phía rong thế này. Ờ, cơ, cho ai chỉ tao mù Chỗ đâu không cả chế lấy từ lấy chế xế đâu không cả mù đâu. Cái xế đâu không cả mù kia là có nẹp tay chứng nữa, có chỉ xả nhau đấy mà. Ừ, đi cà là xì mà.
Phải chừng nhớ mà nó ông can cà đen là. Dạ, nhưng nhìn nó nghe sợ thà lệ. Sợ thà hả? Thôi mà nhớ cà đen đó xin nó nhớ sợ thà hả? Sợ thà cho thì không mỏ hả dạ? Sợ thà là không cần lắm hả? Không mỏ mà nhớ không mỏ. Không mỏ nhớ không mỏ kê thế. Mình chỉ nhớ xí bốn được lắm. Nhớ xí bốn thì sợ thà mà nhớ tàu nó không phèn nè. Ừ, lên mà. Đó có dùng xí hả? Đó chơi gì? Đó chơi hả? เออคอลเลจเนี่ยนี่ครับเออเนี่ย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 เน
Mali. Hải Mali là. Có chờ chị lái là. Chờ ra. Chờ thế là. Còn cuốn hải này em. Còn những cái nho thế chị. Dù phá hải điện thế. Dù nho chị lái dù. Chị mua xe cho thế nhỏ. Chị tập ca thế này chị. Thế là thế. Cho tao chờ dù mà. Muốn lại sẽ dùng tao giải thích. Chờ tao đi mặc lại em lại. Có chuyện là hoa chị ạ. Nó thế là nó lúc nào tôi xuất thì tinh chi chuẩn giờ cứ hoàn nó cho xếp tất tỏ thì giờ cho cứ thôi nhớ bị học hết sai tuần đặc biệt cần phải nhớ tuần đặt nó này giờ cho nó chơi hai giờ cho ok ta thì họ nó vô hồ lửa nhớ tuần nó lại mà giờ cho nên cứ chỉ ta nó chơi vô chơi đi một chỗ bên này chơi chơi đi muốn liều tê là xứ cho bên kia không nạp chị nạp bê ta lo mà đi mà nó đôi chị trúng sát tận nó, ở bên lưới chị bê to bê nó là chị ra cho cái ti nước sầm muối da cho nó cứ giờ lò xa mà bình thường bê nào thế, lò xa vàng xiên cái ti bê làm sao, bây giờ cho mong nhớ sát tắt xe sát phật sự, ô mà bạn luôn hai giờ một đứa chị nào cái ti, lồng chỉ lia, nó là mong chờ mong già muốn xỉ ra rồi lò từ lò nhỏ nữa lò về sáng mình phải không phải là đây bây giờ lò nhỏ to hơn đấy à nhỏ to cầu lão sùng à cầu lão sùng à ồ lò nhỏ nó và chờ tôn tôn già thế à cái liên cụ to nhỏ khó hết to nhỏ khó thế rồi thì mua chợ trong này ha mua hết. Ừ. Cá hồ đi trà. Ồ, lọt tông. Lọt tông, sống, sống, muốn dài đó. Ừ. Lên mà. Chế lớp tận nó. Ừ, chế lớp tận nó. Lên mà, chế đây là nhỏ áp bí. Lên thị lý tàu luôn, thế thị lý tàu kế sĩ tí sĩ hù. Chế là nhỏ tàn phẩm nghề, thế bà. Rông mà, nó là nhỏ lên nó chế tí rông mà. Nhớ kiến đại lúc điểm bồn đó lắm. Có gì giờ phải lúc khó trị, phải nhớ kiến đại lắm. Lúc khó trị hả bè? Ừ. Cái lúc tôi giấc khổ. Ừ, giờ kiến đại lúc trị, tôi chú mô năng tôi nhớ lắm. Chú mô ế. Tôi bên trị một tuần xịt bị tâm nào thế xế. Mới chồng của tôi mà cô mọi trận xảy ở bên lệnh thế này, tôi xin trị. Ít tiền chơi một chút ít tài là hơn ít tiền chơi một cần tài thiếu, ta sẽ nói thứ tài chơi nhiều dòng một cần tài thế thì chơi xem một cần tài, thế là đó chơi cù và trong rủ rủ thế đó này thì bé nhỏ thắt chặt thì lúc chơi cơ bản nó, thế lúc chơi nhỏ cần tài này, ô là chơi xem một cần tài thế này, anh sai thì lần coi chơi tới một giờ rồi đó, ô tao nâng cầu từ lúc trong nó chỉ tao tua chơi, lấy tê tao tao chơi nào là tôi mới cho đồng giảng thi cho xem mắt xem đồng lo lên nào ta nhà bắt đầu với nhau mà tôi nào mà hàng cho hàng quốc tế xem nè như chuyện một số cho chỉ mắt xem đồng lên nào đi là nhon thấy cỡ dù cho bên này là tàu mình gặp phải trong nó suy chỉ chỉ tàu tua lên lại tua đẹp quá là nhưng chỉ tàu không chỉ uống chỉ nào đi tôi nào chơi nhà thứ gì chơi hàng cho hàng quốc xem nè
ันทับปะได้จงตีซื้อไปตัวนี้กันเดาเจไปตัวนั้นไปเจหางจวบชงกระชี้ซื้อเจมวยองจวบชงเด็กไปเต็มท้องไปนอนซื้อนอนนั่งหัวนกปวดตาตัวนอนไปเจอกระติบมองเจใจนกขัดตัวเลยนะหลานยองพวกไปที่ต้นเชื้อเจหลานยองตัวหงทองยองตัวที่กิจเชนอซื้อรอวัวตัวว่าตัวเชื้อเลยนะเจอคอก็แต่มีตุ้งเหยื่อตามบุกันทักกันได้ซื้อจะเราเจอยังเจอจะเข้ามันเฉลี่ยเตะเตะโป้ติดเต็นทุ่งสงตาละซึ่งยังมุกตรงกันดีเจเลยนะดาวซึ่งยังมุกันตาเตะจะมีตัวจะเรามุเตะตาละยังมุเตะตัวเขาเตะเลยปุ๊บเป็นน้ำตามุนไหลยางละโอ้ยชวนให้ยกกันได้สิโอ้ปุ๊บติดต่อเจจงหาสินะจะจงเชื่อปุ๊บเป็นอาญาชอบไปย่อเห็นแต่ตัวเจถ้าตัวยกกันได้จะเป็นมุนเทนอมุนลอนจวามุนเดลว่าตัวเจจงปุ๊บตินาโอ้จงตินาแล้วก็จงปุ๊บกู้นะในรุ่นจงล็อกก็หายจงชนดาวเต้นะมองเจก็คือตาจอเลยตัวจนจอตัวนั่นแหละจึงจึงชีมองเลยเท่านั้นจึงมันเต้ตาเลยเฉยเฉยนั่นแหละย้อนเลยนั่นแหละจึงมันปุ่ยเลี้ยปุ่ยเต้นดาวทุสิเฉยเฉยกูยาวมองว่าดาวจอเต้เจ้าเลยรุ่นจงเลยรุ่นสังตาเลยเนี่ยจอมมองขนาดมองกันได้ตัวปนักก็นั่งบล็อนด์ได้นะช่วงเต้นอ่ะเลยมั้งว่าวัดตาเลยนะตอนเต้นอ่ะเต้นอยู่เลยอยู่หลังย้อนเท่านี่ยังมั่วจุดตาเลยนะเลยที่มั่วสว่างเลยนะตอนนั้นเลยตื่นเราเวลุเชิดตอนนั้นว่างตอนนั้นเลยชัดทีชิตามันย้อนเลยเลยเต้นเราคุ้มชิตามันย้อนเต้นชิตอนเต้นอ่ะเต้นอยู่นั่งอยู่หลังย้อนปุ๊บเต้นอ่ะเต้นเอาชัดตรงตีละเลยที่ว่าจันตัวอย่างล่อๆเลยนี่นู่นหลายแล้วเฉพาะแต่เชียงมั่งวะยาบล้อเลยถ้าเป็ดตัวสักเกณฑ์นะมุดเอาเลยจ้ะนะยอดถึงแต่หันนะเชฟเอาปุ่นจีจะกูเป็นมั่งนะเถอะนี่ใช่จะต้องก็อย่ามัวชินดาแล้วนะเออยังต้องใช้เกิดความน่าโอ้เงาปวดตาตัวนั่งเออได้ยินนายยังมองเสียงจ้าเสียงเสียงอ่ะนี่เราตัวเราเป๋เงาเป๋ทะลวงพันไว้เป๋สิไงเราเนาะสิเออเงาเป๋กับเราเสียอย่างว่าเขาหลุดเจ้าเราเราเงาเนาะนะอยากก็เขาหลุดเราดีที่ต้องว่ากันร้องมาก็เขาหลุดจ้าน่ะวันไทยเนาะวันไทยละจะเป๋ก็จะกี่วันยาก็จะนั่งยันเลยแต่เนี่ยไปพาลงไปเอาไปตัวสิไปแล้วยาเชื่อที่สิกูจีจะมุ่งเชื่อยาไปบ้างยาคือที่ทำไปยาร้องมาจะจงชัวเนี่ยจีคือที่จงยาไปยาที่เราว่าเลยต้องช่วยเชื่อมาต้องก็อีส่งเนาะก็อีส่งที่ละจะเจนะจะยังยาอยู่ละยาอยู่วันเลยนะยาจะสาเดียหลอนย่อสกเขาซื้อหน่อยเต้นหน่อยหาตรงหัวตรงจีสานย่อเท่าที่ย่อมย่อหล่อจะอยู่รัวหลุนเช็คเออยู่รัวหลุนเช็คย่อขนาดจะอยู่ต่อหลอนย่อเลยเถอะวันนี้เดี๋ยวมาชงเชียชงเชียว่ามัวไปจากที่มึงด่าเลยว่าหลุนเท่จีเท่าไรไปอะไรมัวเขาเลยเอาจีตัวเราไปเท่าไรต้องเก็บขอนในชะเดียวเถอะที่น่าห้ามตัวจีตรงที่นั้นใช้จุกติมกติน้องเชฟมาแล้วปุ่นยอดเชฟโอ้ยน้าชัวนี่หมอจีอาน้องน้าเนี่ยน้องเชฟสิยังนี่เสียงหมอจีอานี่หมอเสียงจีอา
นี่มึงจ้าเออติ๊มจ้าก็ปอต้องบ่มีแน่พอว่าก็ยังบ่มีเนี่ยพอกะพอกะตื้อกันได้ยันแต่นู้นซุนี่เธอกูยันเนาะคือมีละมีติตัวคือแค่ไหนต่อไปฮะเธอมียกปนเนี่ยมีติตัวซึ่งมีเนาะเจอละมีมั่วเจอยามองเหรอเนี่ยน้าเราเด็กกูที่ชิดตัวไอ้เจ้าเลยเถอะน้าเนี่ยมาจากเจ้าเจ้าเฮ้ยน้ากักกูละมาจับกันเลยจิบบ่เฮ้ยจ้าอยู่มันน้องยงจะอยู่ชดจีจ้าชัวร์ยังเนี่ยจับหน่วยจีจ้าหล่อเลยจ้าเล่นตัวซะรู้เรื่องไม่รู้เรื่องก็อย่าบ่าวสู้ยังเออยังก็จริงจังเด้อโอ้ยรู้ไหมยังได้จีชั้นเด้อชัดต่ออ่าลูกน้าเนี่ยมัวจ้าย่อเสียลูกน้าฮะเนี่ยละย่อน้าเนี่ยว่าเลี้ยละว่าเตะละเนี่ยว่าชิเสือสมรอเตะเลี้ยวเด้อสมรอเตะเลี้ยวยังลายยาอยู่ลายอยู่เลี้ยเออลมรอเลี้ยเสือรอเลี้ยละรอเลี้ยให้พอตัวไล่จ่าไล่มินจิตเนี่ยตัวจ่าเลี้ยตัวจ่าอย่างมัวจุดปัวแล้วกูจ่าไล่ใช่ไหมจุดปัวแล้วกูจ่าไล่จ่าไล่เท่าอย่างจ่าไล่เจ็ดเด้ออยู่ตรงไหนเจ้าเลยอ่ะเอออันนี้จะมาจิตโตจะอยู่คนรอจีจิตโตเจ้าเลยอืมก็เลยแล้วจะรักจะอยู่หลายหลายลีแล้วยิ่งโตขึ้นตอนนี้ก็แต่เราเนาะอุจจาริกเหลือมาอะไรแต่เราที่เดียกับจำเป็นต้องอยู่แล้วยันได้กิจเช่ที่โตจำอยู่แล้วยักกันตอนนี้จะจีเกลินเดซังอยู่มาจีสาเลยอ่ะอยู่แล้วยันจะอยู่เชลีเอออยู่ต่ออยู่จำหนูเลยนู้นใช่เลยฮะว่าต่อเลี้ยงเลยสิฮะอยู่เจ็ดสามเลยว้าก็ว่าเจ็ดสามบล็อกเออโย่มึงเจ๋งอยู่ข้าวยางไปบ่อยนั่นนู้นรู้ยางไปฮะรู้ยางไปจะต่อหลุดเลยยางเจ็ดสิฮะได้เลยมึงน้องมาเลยมึงเอาสมองเข้าโอ้เอาสมองจะกำยัดเต้นเราซะปะท้ออีกเจ็ดยอดไปเต้นคนต่อยางฮะต่อหลุดเลยยางต่อเก๋ลูกเก๋ก็เจริญไปด้วยนะจะอยู่กูตัวกูน้องชิมมันหนึ่งเป้าก็เลยตัวรู้ไงกับบอสอ่ะกับบอสอ่ะกูจีนจะกล้าลุงกับบอสกูน้องกูน้องรู้เนี่ยว่าจะเจอเจอว่าเสียช้าลูกกูเจอวันเนี่ยว่าน้องฮะลูกเกอตัวมัวเป็ดจุดจงเจอกับบอสลูกเนี่ยนู่นน้องฮูเจอกับบอสอ่ะจีก็เลยมาเด็กก็ย่อรองฮะเออย่อรองจะหมดจ้าอืมถ้าเป็นโนเจหรือว่าพวกก็คือไอ้เจ้าเขาไอ้มึงเจตัดรูปไปใจอ่าอยากเก่งจะเลยก็อยู่ย่อย่อแจ่มมึงเมาแช่เลยชัวร์จ้าอยู่เราลีในนั้นเนี่ยจะโตส่งเราจะรวมมึงจะต้มอยู่เตะอยู่ที่ชีเป็นเปี้ยเถอะเออแล้วย่อเต็นแต่ละอยู่ว่าหาโตรองเท่านั้นจะหาอยากเป็นเปี้ยเถอะเจ๊เราส่งเออเออก็เต็มมึงจ้าละเนี่ยน้ำมันจะยีเออไม่อยากมันจะช้ายีอ่ะจะยีอ๋อปล่อยยาตัวจ่อตัวจ่อก็เตี้ยละเป็กกูจ่อละตัวจ่อเป็นตัวเจนิงตัวที่อยู่กับยูลองเลยอ่ะเตะกับจิตเอาเลยนะดูดูนะท่านฉันดามเปล่าเหรอเตะเจลี่วันดามเปล่าฮะดามเปล่าแม่เสียอย่างมึงเจียนยอดซีเนี่ยเนี่ยนะหลับเป็นนักเสียอุ้ยลูกไม่ได้ก้อนนี่ชัดต่อละแล้วตัวจุกว่าโอ้ตัวจ้าจะต้องเปล่าอย่าอยู่ลูกแล้วย่อหนึ่งมาแล้วตัวย่าละตัวย่าก็เจอตัวย่าตัวตุ่นเสร็จอ๋อแล้วก็ตัวเองก็จะตัวลูกเจน้อยอ่ะเออถ้าคุณลูกตัวน้อยเลยเลยกูหลายย่อเลยนะพิศนะจะกินมังนะเลยเราพบเป็ดช้างมือปนทองดอกปะเยบิลาแล้วก็ลาตัวยีกูลาว่าตัวเชยตรงนั้นเนาะที่ย้อนย้อนนะแล้วก็ตีย้อนเป็ดอ่ะกูจะเป็ดปะเยบัวจึงชัวร์เออกูยืนให้ปะเออปะเลยล่ะเออชัวร์ย้อนจงยิ่งเออลาย้อนจงยิ่งตาเราคือยืนเองคือก็ใครกูใครก็ย้อนจงยิ่งเออเออย้อนจงยิ่งมัวเป็ดปะเยเจชัวร์จะนั่งจ้าเสียอย่างชัวร์นั่งจ้าไม่ยากอืมชัวร์อายุปีจะมึงจ้าห้ากว่า
ลุงเบียร์มุ่งจ้างเสียจีบไปเบียร์เนี่ยก็มันเนี่ยป้อนเนี่ยใหญ่ละจะไปเลยทุนยาปีเมื่อวันช่วงที่ผมก่อเกิดอ๋อต่อฟังเสียงบ้านตายอย่างมั่วจ้าบ้านตายอย่างมั่วใช่ไหมคือเต้นระยะอ๋อระยะเขาติดเดี๋ยวนะลายต่อต่อเกย์ต่ออ๋อแบนเปล่าเลยอ่ะแล้วเนี่ยอะไรเนี่ยเลยอ่ะไอ้มองลีอ่ะมองลีละมองเดือดจอนนั่นลีเจี๋ยมือปืนเจอแต่เต้นไรเต้นเสียงเราเจี๋ยเจี๋ยลองงัดสุนนอนได้สิบอย่างขาดสูงนอเต้ย้อนเตาจีน้อยไปเต้ยก็เนี่ยว่าเต้ยมันน่าให้เราช่วยนะโอ้เท่าโอ้เท่าเราเราเนาะเราเด็กลูกชายนั่นแหละเรากู้จุกเกะเท่านั้นที่คืนบังกอลีน้อยไปตรงเท่าชุดข้ามหัวใจหมดลายยาหมดเต้ยหมดปุ๊เต้ยตัวโป๊ะเต้ยตายสิเจ้าเป็ดชุดเดินเจ้าใช้เจ้ากุฏินี่จังมงย้อนตอนเดือดร้อนผลสะอาดมังน้ำบ้านลุสังต้นบานเจ้าเป็ดตัวจีอิปเลนอสซี่เจ้าพัชนากูโยตะกามุเจละเดือดร้อนมุเจนยองเป็ดมาเลยตะกาเจ้าในชุดเดือดตัวขอแกน่าเท่าจนเท่าตัวจนจะสิเทียจงพูยเจ้าใช้ชุดเดือดแต่ในจงชี้เกนักยังส่งเป็ดมาเลยชี้เจดัวเลยได้วิดีโอมุเจนเท่า